สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีครับ สวัสดีเวลา 14 นาฬิกา 45 นาที เวลา พามาเลาะท่งค่ะ บ่าย หาทุกอย่างที่กินได้ สิมีหยังแน่นอนนี่เนาะ หลักๆ ก็สิเป็นจิปมค่ะพี่น้อง นี่เฮาไปธุระยามเช้าเนาะค่ะ เลยออกมาตอนบ่าย แห่กฐินครับมื้อเช้า แห่บุญกฐิน บ่ได้ถ่ายให้เบิ่งดอกค่ะ เสียมมันน้อยโพดบ่ บ่ พอยัง นี่ มันสิบ่เลิกติ สงสัย เพราะว่ามันต้องเลิกแท้ๆ เลย มันบ่คืออยู่ในป่า เนาะ เห็นหัวมันแล้ว หัวอีปมบ่ เห็นหัวมันแล้ว บ่แม่นหัวขี้เข็บ เห็นแล้ว นี่ อู้ ตัวใหญ่ตัว หัวหนึ่งก็แม่นเฮาว่ะ หมดแม่น นี่ มันมาแล้วค่ะ ตัวแรกแหกมัน ตัวแม่นตัวผู้ ตัวสาว อ่อนๆ นุ่ม ๆ เอ้า พอได้ปนก็เอาดอกมื้อนี้ แดดฮ้อนคักเด้อพี่น้องนี่ บ่แม่นพออีกแล้วบ่ ได้อีกอีหลีพี่น้อง พี่น้อง ตัวใหญ่อ้วนอันรุ่น นี่นี่ เอ้ย ท้องพุ่นเด้อ ท้องไข่ นี่ อันนี้ตัวแม่นะนี่ ยอด ไข่เต็มท้องเลย แม่นี่ ตัวแม่อีหลี ตัวแม่ เนี่ย เป่งๆ เลย ผมให้เพิ่นพี่น้อง เดี๋ยวเพิ่นด่า นั่นก็แม่นค่ะพี่น้อง นี่ ตัวนี้ก็แม่นเด้อนี่ เขาอยู่ไหม มันกัด มันเดียวกันบ่ คันอยู่ในอันนี้ก็จะเลิกแหน่จักหน่อย อันนี้ก็เทนา โอ้ แดดฮ้อนคักเนาะ อุ้ย สุดยอดเลย อุ้ย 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 อีหยัง อุ้ย เห็นแต่ดาก เห็นแต่ดาก นั่น ให้เบิ่ง นั่น นั่น เดี๋ยวเห็นบ่ เห็นแล้วค่ะพี่น้อง นั่นเด้ เอ้า ถอยสุด ถอยออกมาแล้ว เห็นแต่ดาก โอ้ย ตัวแม่ มีแต่ตัวแม่เลยพี่น้อง เอ้ย มีแต่แม่ไข่ไข่ ลายๆ เอาคนอยู่ในนา มีแต่ตัวผู้เนาะ โอ้ เขาคนอยู่ในป่า เห็นแต่ตัวผู้ แม่น แต่ให้ข่อยแหน่ ตัวแม่ดากโดด เข้าไปเลย เอาตัวนี้ตอน ตัวนี้สิเป็นหูผู้แล้วมั้ง แม่นบ่ แม่น หูผู้มันบ่มีควายนะ มันบ่ค่อยควายไง เฮ้ย งูหลอก บ่หลอกดอก เนาะ มันบ่ เฮ้ย เนี่ย ดู นี่แหละ โอ้ย เห็ดหูใหญ่เนาะ ว่าแต่หูหนู พูดมันลงไปทาง มา อวยก่อนมัน วบจะได้ โอ้ย มัน เลิกติเนาะ ดาบเสียม เสียมหน่อยๆ นะก็เขาดีขนาดนี้ อีหยังเลยเด้อ นี่ลึกอยู่สุดแขน อีพ่อตัวบักใหญ่ ตัวผู้ ผู้ใหญ่เลยว่ะนี่ อีบเลย สมมันเลิกอยู่ เลิกแฮง โอ้ย นะกะแท่หน้ากะสิหายากแน่ค่ะพี่น้อง เพราะว่าไทบ้านเพิ่นกะหาคือกันเนาะ มันห่าง หาได้เดือน โอ้ย ตัวตรงเนาะ ไม่ตัวตรงๆ เลยว่ะ ตัวส่ำนิ้วสี่เลยพี่น้อง นี่ ใหญ่ๆ เลย ฮะ ตัวผู้เลย ตัวนี้ตัวผู้ใหญ่ เอ้ย 10 โตก็พอปน อันตัวใหญ่ส่ำนี่ ห้าโตหกโตแล้วพี่น้อง เดี๋ยวยากเนาะ เดี๋ยวยาก ในกะแท่มันบ่ค่อยขึ้นขุย มันเฮ็ดเป็นฮูตันๆ นี่สิ อยู่เลิกเด้อ แม่นโตมันแถวนึง มันดัน อย่ารุนแรงเด้อ เชื่อ แม่นบ่ พอตูดมันแล้ว โอ้ย โอ้ ตัวนี้ตัวแม่ค่ะ โอ้โห ไห้ ดิ อีกหลาย ว้าว ผู้ก็ใหญ่แหละ อ่ะ มันคือเก่า แซ่บคือเก่า ใส่ปลาทูเค็มหลาย ๆ เว้อ ใส่ปลาทูเค็มหลายๆ ก็เค็มดีเนาะ นี่ขวยหนึ่ง ดิ ตัวนี้แม่นบ่ บ่ฮู้ เอาตัวนี้ก่อน ตัวนั้นแม่นติ เอาก่นเบิ่ง แม่น ตัวนี้ก็แม่น ตัวนี้แม่น มันก็เป็นวันๆ อยู่หม่องฮูมันนะ เดี๋ยวยาก ก็แม่นๆ โกงโกะแล้วบัดนี้ แล้วนี่ ตัวนี้แม่ ตัวนี้ตัวแม่นะ แม่น งาม มีตัวงามๆ เนาะ อีโปม แต่มันบ่มีคนขุดก่อน มันสิจุ่มกันเลยได้ขวยมัน บางแน่มันลงทั่วกระแทหน้าเลย กระแทหมุนเลยเด้ เทิงๆ นี่ก็แม่น เปรี้ยวคือสิบ่อยู่ดอก คันฮูมันบ่เผยมันก็อยู่อยู่แล้วแหละ พ่อนะ อุ๊ย นี่ อุ๊ย ตัวนี้คืออยู่ตื่นแท้ เว้ย นี่ แม่อีกแล้ว เดี๋ยวกินแซ่บแล้วค่ะมื้อนี้ แม่ไข่หลาย มัน ถัดมานั่นก็แม่น ปืนเอา นี่มากลนอยู่หน้ากำนันเด้อค่ะพี่น้อง เขาลงงามงามมึงติล่ะ ฮะ กำลังสิสาดไปให้พี่น้องเบิ่งเขา บ่าวสุวิทย์พอแล้ว ให้ว่าพอแล้ว คือยากแท้ พอเนาะ นี่ โอ้โห โอ้ย ไข่ ท้องปุ้งอีกแล้วค่ะ โอ้ย มึง ไข่เต็มท้อง ไข่ มีแต่ไข่เด้อพี่น้อง ไป ใส่เลย ท้องตึงอึ้งปึ้ง เขากำนันงามค่ะพี่น้อง มึงติล่ะ เขางามปีนี้ พู้น สุดฟ้า หน้าหนาว หน้าฮ้อนเลย หน้าหนาวยังฮ้อนนะแท้ เอา เป็นเสียบ เป็นพ่อ สีเจแดแล้ววะ โอ้ย คือตาตกใจ ฮึฮึฮึอยู่ ซับสึกปวก แล้ว เห็นขาแล้ว พอละ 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 สาวกรรณิการ์บ่ได้ซูมใกล้เด้อพี่น้อง เพราะมันเป็นแดดแล้วมันบังเงา แดดฮูมันเลิกบ่เห็นได้ มันบ่คือในป่าเนาะ ตัวผู้ อันนี้ผู้หรือแม่ เออ ผู้ อีโปมตีนตำขวด พออีกละ นี่ เหงื่อเริ่มแตกแล้วค่ะพี่น้อง ฮ้อนหลาย ยังตาย น่าสิไปควยในฮ่มเนาะ อุ้ย ท้องตรงตัวแม่อีกอะ มันยังตาย เป็นอันๆ จังซี่เด้อค่ะ อยู่ค่ะ นี่ นี่อีกอันหนึ่งนี่ โอ้ บ่เห็นขวยเด้อพี่น้อง บ่มีขวย สิเป็นวันๆ นี่ นี่ สิแนมยากแหน่จักหน่อย นี่ดิ เห็นบ่ มัน นั่นๆๆ กลนไป ได้แล้ว แป๊บเดียวก็เห็นนะ นี่ เห็นปีกมันแล้ว เอาจกมาเลย นี่เป็นตัวผู้ใหญ่ ผู้ มาจัดให้ หลาย หลายฮูอยู่ค่ะพี่น้อง โอ้ย ช่วงนี้ก็หากอกๆ แก๊กๆ รอบบ้านไปก่อนค่ะ ช่วงมื้อนี้ก็มีธุระก็บ่ได้เข้าป่าเข้าดง ปูปลานาน้ำก็น้ำลดละ จักสิไปหาหม่องจั่งใด วันที่ 4 อีก เจอแล้ว บ่าวสุวิทย์เจออีกแล้ว สงสัยจะตัวสาวอีกแล้ว ตัวสาวนี่ตัวแม่ใช่ไหม ได้อีกแล้วค่ะพี่น้อง หนึ่งตัว ไปเรื่อยๆ ค่ะ โอ้ ฮูหลายครับ ฮูหลาย ต้องแนมดีๆ เพราะว่ามันเป็นวันๆ ก้มๆ แนมหาไปเรื่อยๆ อยู่ใกล้ๆ กันเลยค่ะพี่น้อง พุ้น ฮูไปทางพุ้น ตัวนี้ขึ้นเทิง นะ เดี๋ยว ต้นฮูนั่นบ่แม่นบ่ อ๋อ พอแล้ว พอเร็วปานนั้นเลยนะ พอแล้ว ตื้นๆ กลๆ แม่นบ่ กลๆ ก็กลให้มันตื้น อันนี้เอฟซีขอมาแล้วจัดให้ครับมื้อนี้ จัดอีโปมเหรอ แม่น หมู่คนผ่านก็สิคิดว่าบ่แม่นเด้อค่ะพี่น้องนี่ แม่นเด้อค่ะนี่ นี่ตันๆ ให้หน่อย เห็นนะ อุ๊ย พอแล้ว เหลื่อมเนี่ย เนี่ย รวมสีแค่นี้ อย่าอยู่เลย เป็นในคนกลจริงๆ โอ้ย เดี๋ยว อย่าพึ่งนะ เออ บางทีก็ผ่าบ่จับ เผื่อกล้องเราจะมา ได้แล้ว อู้ ตัวใหญ่เนาะ เออ กบมือ เนี่ย อีโปมกบ มันมีสองฮูนะ แต่มันอยู่ไกลกันเด้มึง พอแล้ว น่ะ เห็นบ่ อู้ ตัวแม่ ใส่ เอาลงมาเบิ่ง ตัวแม่ค่ะพี่น้อง ตัวเมีย เพราะว่ามัน มันเอียง ปีกมันเรียบ พอปะ หม่องนี้มันสองฮูไกลกันค่ะพี่น้อง อู้ย แดดบดมีแฮงคัก แฮงค่ำแฮงแดด ได้รัวๆ ครับวันนี้ได้รัวๆ รัวๆ นี่ ตัวนี้ตัวผู้ติเนาะ ฮูผู้จะอยู่คู่ฮูแม่ รัวคนกลก็รัวแล้ว หายใจรัว อุ๊ย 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 หายใจรวยริน หายใจรัวเลยพี่น้อง หายใจรวยรินวะ คันนี้ก็สิกลรัวๆ มาเลยแหละ มา เสียงป่า ต่อมแต้ม ต่อมแต้มอยู่นะ มันก็บ่ขอนเนาะ น้ำยังเต็มกันหน่าย น้ำมันสิขอน รีบเสียงเสา เสียงเสาหัวสัน สิหอนเรื่อง โอ้ย โอ้ คือสิหัวเบรก นะ ซับหัวหอติเนาะ โอ้โห ตัวแม่ โอ้ย ตัวแม่เบิ่ง ตัวบ่ยางงาม หางตรงๆ เลยนี่ ได้กล้วย ก็อยู่บ่ลึกปานใดค่ะพี่น้อง ลึกอยู่ฮูนั่นแหละเนาะ แม่น ลึกอยู่ฮูเดียว เห็นบ่ ตัวงามๆ มีตัวงามๆ เลยอีโปม ตัวเมียคือเก่า พอตัวเมียหลายก็แซ่บแล้ว นี่ มันไข่ โอ้ ตัวงามเลยเนาะ เห็นบ่ โอ้ ท้องขาวจูนพูน น้ำออกเลย บ่าวสุวิทย์ นี่ กลรัวๆ พอรัวๆ เลยค่ะ นี่ โอ้ มันหลายแต่ตัวเมีย หลายแต่ตัวเมีย เจ๋ง แจ๋ว ส่ำนี้หนึ่งแม่ขวยเพิ่นแม่ ก้มจนว่าได้จังสีเหลียว อันนี้ บางทีก็ผ่านมาก็บ่เห็นก็มี ขวยส่ำนี้ กลสิส่ำใด มาแล้ว น่ะ เห็นบ่ พอเลยบ่ ตัวติเนาะ อุ้ย มีสองขวย พอแล้ว ตัวนี้ ตัวนี้ฮูลาง โอ้ นั่นเด้ขวยหนึ่งที่มันอยู่ใกล้ๆ กันอยู่เทิง มีสองฮู เต็มขวดนี้เฮาก็พอกินเลยแหละนี่ อุ้ย แม่อีกแล้ว แม่อีกแล้วยะ ท้องขาวจานพาน สุดยอด สุดยอด โอ้ย แต่ครึ่งขวดนี่ก็สุดยอดแล้ว ขุดแป๊บเดียวได้ครึ่งขวดเลยยะ นำฮูเทิงกันพี่น้อง นำฮูบน เป็นน้ำเลย ยังเป็นน้ำ ดินมันเป็นน้ำ ข้างล่าง เพราะว่าน้ำมันยังบ่ทันเหือดดิ แม่นมันลงเลิกปะทุติ คืออยู่เลิกแท้ เจอแล้ว นี่ นี่แล้ว ท้องขาวจานพานเลย พี่น้อง พ้อตัวบักงามเลยค่ะนี่ สาวกันตากลน ซอยบ่าวสุวิทย์กลนเนาะค่ะ นี่ ตัวแม่ซ้ำ บนอ่วง นะ อู้ เหลือบเนาะ เปลี่ยนกัน นี่ครับ นี่ อุ้ย แม่งามๆ ครับนี่ เห็นบ่ เขาบ่ อยากลอง สาวกนิกาอยากลองจักฮูสิ อยากลองดอก ช่วยกัน ได้สองตัวเลยได้ข่อย ฮะ ฮูลอยบ่มีดอก บ่ มันคนละฮู บ่ วิทย์พ้อสองตัว ฮูเดียวมีสองตัว เดี๋ยวตัวนี้ก่อน เอาดินถมห่อไว้อยู่ อย่ามันออกติ นี่ ตัวแม่ ตัวผู้ตัวนี้ ตัวแม่คือตัวผู้ ผู้ อีกตัวหนึ่ง ไปจกเอาของข่อยเบิ่งหนึ่ง ข่อยกลนไว้นะ นี่ เห็นแต่ดาก เห็นหัว เห็นหัวนี่ต้องแนมดีๆ เด้ โอ้ มันอยู่ในกันกับตัวผู้นี่ เออ เอง กับตัวแม่ตัวผู้อยู่เป็นคู่เลยว่างั้น นั่น สาวกนิกากลนไว้ บ่าวสุวิทย์ไปจกเอา จกเอาเลย กะเห็นอยู่เดี๋ยวนี้ เห็นดากมันอยู่นี่ มันไปต่อนะ บ่ได้ มือเขาบ่ได้ เออ กลนไว้ท้ออีจก เอา กับมือเขาหน่อยเนาะ อย่าเฮ็ดของข่อยขี้แตกเด้อ ยังว่ามือมันเข้าบ่ได้ อุ้ย มันสิดูดไปต่อได้เร็วแท้ จะดูดบ่ นี่แม่ ตัวแม่บ่ย่างงาม พ้ออีกแล้ว ตัวผู้ ตัวนี้ตัวบักใหญ่ ใหญ่กว่าหมู่ แม่นบ่ ไอ้เจาะหูมึงเลย เจาะข้างๆ นี่นะ เจ้าอย่าไปเฮ็ดแฮงเลย มันสิดูดออกเลย จะได้ก็เป็นกำลังใจแหน่เด้อค่ะพี่น้อง มื้อนี้มาหากลนอีโปม บ่ได้หาเห็ด หมดแล้ว หมดแล้วนะ หมดแล้ว หาก็ได้กับข้าวกับน้ำเด้เนาะ เฮาก็ได้ประหยัดกับข้าวไปอยู่ หากินตามนั่น อุ้ย ตัวนี้ก็ตัวผู้ ตัวผู้กับตัวแม่ ขาขาด เอาใส่เลย คือเขาเดียวว่าสวิตก้นได้อีกแล้ว ห้อยอีหยัง ห้อยหูกระปู หากดู ค่าหากใหม่ หากใหม่ก็ได้คือเก่า พอยัง พอแล้ว เนี่ย หากใหม่ก็ได้คือเก่า โตใหญ่ๆ นั่น โอ้ ยัดน้องมือ บอกแล้ว มันดีดติ เอามา เดียวก็พอค่ะพี่น้อง คนละคนซอยกันเด้อค่ะ นี่ ตัวใหญ่ๆ บ่แม่นฝอยหรอบ่น่ะ ตัวใหญ่บ่เฮ้ย สะท้อนแสงแดด หน้ามืด หัว พี่น้อง บ่าวสุวิทย์เจ็บท้องกะทันหันก็เลย ข้าศึกมาเยือนก็เลยฟ้าวมาเฮือนค่ะ แต่ว่าเฮาก็หมานอยู่เนาะ ไปแป๊บเดียวเอง ได้ตั้ง 50 ตัว 50 ตัวเป็นตัวน้อยๆ เด้อค่ะ ตัวใหญ่ ได้ปนใหญ่ๆ เลยแหละค่ะพี่น้อง สำหรับคลิปนี้จบคลิปไปเพียงเท่านี้เด้อค่ะ ขอบคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชม ลาไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ